ఇరాన్ అధ్యక్షుడు ఇబ్రహీం రైసీ దుర్మరణం చెందారు. హెలికాప్టర్ ప్రమాదంలో రైసీతో సహా మరో 6 మరణించారు. మృతుల్లో ఇరాన్ విదేశాంగ మంత్రి అమీర్ అబ్దుల్లాహియాన్ కూడా ఉన్నారు. 18 గంటల అన్వేషణ తర్వాత రైసీ ఈ ప్రమాదంలో మరణించినట్టు ఇరాన్ ధృవీకరించింది. అజర్బైజాన్ సరిహద్దుల్లో ఓ డ్యామ్ను ప్రారంభించడానికి వెళ్లిన రైసీ తిరుగు ప్రయాణంలో ఈ ప్రమాదంలో మరణించారు. హెలికాప్టర్ టేకాఫ్ అయిన అరగంట తర్వాత చాపర్ తోటి సంబంధాలు కట్ అయిపోయాయి. అప్పటి నుంచి దాని ఆచూకీ కనిపెట్టడానికి చాలా ప్రయత్నించారు. జోల్ఫా అడవుల్లో చాపర్ మిస్ అయినట్టుగా గుర్తించారు. వీరు ప్రయాణించే సమయానికి వాతావరణం ప్రతికూలంగా ఉండింది. పర్వతాలు, అడవి మధ్య భారీ వర్షాలకు తోడు పొగమంచు కమ్మేయడం వల్ల ప్రమాదం జరిగి ఉండవచ్చని ప్రాథమికంగా అంచనాకొచ్చారు. రెస్క్యూ ఆపరేషన్ను కొనసాగిస్తున్న సమయంలో కూడా అక్కడ పొగమంచు ఉండడాన్ని మనం గమనించవచ్చు. ఇబ్రహీం రైసీతో పాటు ఇరాన్ విదేశాంగ మంత్రి అధికారులతో పాటు సెక్యూరిటీ గార్డ్స్తో అజర్బైజాన్ సరిహద్దుల్లోని డ్యామ్ సైట్ నుంచి చాపర్ బయలుదేరింది. దాంతోపాటు మరో 2 చాపర్లు కూడా అదే సమయానికి బయలుదేరాయి. మధ్యాహ్నం సమయానికి చాపర్లు డిజామ్ అటవీ ప్రాంతాన్ని దాటుతున్నాయి. జోల్ఫా గ్రామ సమీపంలో ప్రయాణిస్తున్న సమయంలో రైసీ చాపర్కు రాడార్ తోటి కనెక్షన్ కట్ అయింది. ఆ సమయంలో జోల్ఫాతో పాటు ఉజీ, అడ్డేషిరి, బరాజిన్ గ్రామాలతో పాటు డిజామ్ అటవీ ప్రాంతం అంతా భారీ వర్షం కురుస్తోంది. ఈ దుర్గాలుడు దట్టమైన పొగమంచుతోటి వాతావరణం ఏమాత్రం అనుకూలంగా లేదు. అయితే ఇక్కడే ఓ విచిత్రం జరిగింది. రైసీ చాపర్తో పాటు బయలుదేరిన మరో 2 చాపర్లు గమ్యస్థానానికి సురక్షితంగానే వచ్చేశాయి. రైసీ చాపర్ మాత్రమే ప్రమాదానికి గురైంది. ఆదివారం ఈ సంఘటన జరగడంతో ప్రపంచం యావత్తు అప్రమత్తమైంది. అసలేం జరిగింది? రైసీతో పాటు మిగతా వారంతా ప్రాణాలతో సురక్షితంగా ఉండాలని ఆయన అభిమానులు ప్రార్థనలు మొదలుపెట్టారు. గంటకు టెన్షన్ పెరిగిందే కానీ రైసీ చాపర్ ఆచూకీ దొరకలేదు. చాలాసేపటికి తూర్పు అజర్బైజాన్ గవర్నర్ మాలిక్ రహమతి అధ్యక్షుడు రైసీ ప్రయాణిస్తోన్న హెలికాప్టర్ కూలిపోయిందని ప్రకటించారు. కానీ ఇరాన్ అధికారిక మీడియా మాత్రం రైసీ ప్రయాణిస్తోన్న చాపర్ జోల్ఫా ప్రాంతంలో హార్డ్ ల్యాండింగ్ అయిందని వెల్లడించారు. ఆ చాపర్ల అధ్యక్షుడు రైసీతో పాటు విదేశాంగ మంత్రి, పైలట్, కో పైలట్, అధ్యక్షుడి భద్రతా సిబ్బంది, అధిపతి, మరికొంతమంది బాడీగార్డులు ఉన్నారని వెల్లడించారు. హెలికాప్టర్ హార్డ్ ల్యాండింగ్ అయిందన్న సమాచారం అందిన వెంటనే ఇరాన్ రెవల్యూషనరీ గార్డ్స్, ఐఆర్జీసీ, రెడ్ క్రాస్తో పాటు మొత్తం 20 టీములు ముమ్మర గాలింపులు చేపట్టాయి. భారీ వర్షం, ఈదురు గాలుల వల్ల గాలింపుకు ఇబ్బందులు ఎదురైనట్టుగా అధికారులు తెలిపారు. మరోవైపు రైసీ క్షేమంగా తిరిగి రావాలని అంతా కోరుకుంటూ ప్రార్థనలు చేశారు. ఇరాన్ మిత్రదేశాలు కూడా రైసీ సేఫ్గా రావాలని ప్రార్థించారు. రైసీ చాపర్ ప్రమాదంపై అమెరికా అధ్యక్షుడు జో బైడెన్ ఎమర్జెన్సీ మీటింగ్ ఏర్పాటు చేసినట్టు సమాచారం. ఎవరెన్ని ప్రార్థనలు చేసినా చివరకు ప్రపంచం విషాద వార్త వినాల్సి వచ్చింది. రైసీతో పాటు చాపర్లో ఎవరూ ప్రాణాలతో లేరన్న సంగతి వెల్లడైంది. ఇరాన్ అధ్యక్షుడు రైసీ ప్రయాణించిన హెలికాప్టర్ బెల్ కంపెనీకి చెందిందే కావడం గమనార్హం. ఇప్పటివరకు చరిత్రలో బెల్ కంపెనీకి చెందిన చాపర్లు ఎన్నిసార్లు ప్రమాదానికి గురయ్యాయో ఒకసారి చూద్దాము. 1982 సెప్టెంబర్ 14న బెల్ 212 హెలికాప్టర్ నార్త్ సీలో కుప్పకూలింది. ఈ ప్రమాదంలో 6 మరణించారు. 86 జూన్ 18న జరిగిన మరో ప్రమాదంలో బెల్ 206 చాపర్ గ్రాండ్ కాన్వాయ్ ఫ్లైట్ను ఢీకొట్టింది. అప్పుడు 5 మరణించారు. 90 ఆగస్టు 27న మరోసారి బెల్ 206 చాపర్ ప్రమాదానికి గురైంది. ఆ మరుసటి ఏడాది 91లో ఏప్రిల్ 4న బెల్ 412 హెలికాప్టర్ ఫిలడెల్ఫియాలో కుప్పకూలింది. 2006 డిసెంబర్ 10న బెల్ 412 చాపర్ కాలిఫోర్నియాలో కూలిపోయింది. 2009 మార్చి 25న బెల్ 206 హెలికాప్టర్ టర్కీలోని పర్వతాల్లో కూలిపోయింది. 2016 జూలై 6న బెల్ 525 హెలికాప్టర్ ఇటలీలో కూలిపోయింది. మరోసారి 2018లో కూడా బెల్ కంపెనీకి చెందిన చాపర్ మెక్సికోలో హఠాత్తుగా కూలిపోయింది. రైసీ మృతికి చాపర్ ప్రమాదమే కారణం కాగా దీని వెనుక ఏమైనా కుట్రలు దాగున్నాయా అన్న అనుమానాలు కూడా బలంగానే వినిపిస్తున్నాయి. 63 ఏళ్ల ఇబ్రహీం రైసీ అధ్యక్షుడు ముందు న్యాయశాఖకు నేతృత్వం వహించారు. రైసీ మహమ్మద్ ప్రవక్త ప్రత్యక్ష వారసత్వం గల కుటుంబానికి చెందిన వ్యక్తి కావడం విశేషం. ఇందుకు గుర్తుగా ఆయన నల్లని తలపాగా ధరిస్తూ ఉంటారు. సర్వోన్నత నేతకు సన్నిహితుడన్న గుర్తింపు పొందారు. 1998లో ఇరాన్ యుద్ధం సందర్భంగా దొరికిన ఖైదీలకు రైసీ మరణశిక్ష విధించారు. ఈ ఖైదీల్లో మైనర్లు కూడా ఉన్నారు. దీంతో సీరియస్గా తీసుకున్న అమెరికా రైసీపై ఆంక్షలు విధించింది. అంతేకాక 2015 నుంచి ఇరాన్లో అణ్వాయుధాలకు కావాల్సిన యురేనియం తయారీలో కూడా ఇబ్రహీం రైసీ కీలక పాత్ర పోషించారు. 2017లో అధ్యక్ష ఎన్నికలతో ఓటమి పాలైన 2021 ఎన్నికల్లో గెలిచి ఇరాన్ అధ్యక్షుడయ్యారు. హమాస్, హౌతీ, హిజ్బుల్లా, ఇస్లామిక్ జిహాద్ లాంటి టెర్రరిస్టు సంస్థలకు రైసీ అండదండలు అందించారన్న ఆరోపణలు కూడా ఉన్నాయి. హమాస్కు మద్దతుగా గత నెల ఇజ్రాయెల్పై రాకెట్ దాడుల్లోనూ రైసీదే కీలక భూమికన్న అభిప్రాయం ఉంది.